సరే సార్, ఇప్పుడు ఒకడు ఏదో వెనకాల ఒకటి సామెత ఉన్నది, సూర్గాలు ఒకటి ఏడిస్తున్నట్ట సూర్యులో సుట్టగాలు ఇంకోటి ఏడిచిందని. ఈయనకి ఎంతసేపు ఇసుక లేకపోతే నోటు మన మూటలు ఈ తప్పితే అసలు ప్రజల బాధలను పట్టించుకోవాలి కదా. ప్రజల బాధను నేను మాట చెప్తా ఉన్నానండి. నేను అక్కడ వరద వస్తూ ఉంది, 71 అడుగులు, 75 వస్తుందో తెలియదు, 80 వస్తుందో తెలియదు. నేను ఆ గట్టుకు ఆయనను పెట్టినా, ఈ గట్టులో నేను పోయి ఒక 30 లక్షల క్యూసెక్ల నీళ్లు పడితే మా గోదావరి మీద మన భద్రాచలం మీద ఏమవుతుందని చెప్పి ఒక ఆందోళన ఉన్న పరిస్థితుల్లో కూడా మేము అక్కడ ఉండి మేము ప్రజలు నువ్వు ఎవరున్నారు చెప్పండి కాంగ్రెస్ పార్టీ తరఫున? ఎవరున్నారు చెప్పండి? ఏం మీరు మాట్లాడే హక్కు ఉందా? అదేనండి, నేను అదే అంటాను. మీరు పార్టీ మీటింగ్స్ ఇంపార్టెంట్ మీకు, కానీ మాకు ప్రజలు ఇంపార్టెంట్. అందుకని ముఖ్యమంత్రి గారు ఏమన్నాడు, మమ్మల్ని యాంకర్ చేసిండు, ఒక మంత్రిని అక్కడ యాంకర్ చేసి పెట్టిందంటే దాంట్లోనే తెలుసుకోవచ్చు. కాబట్టి నేను రాజకీయాలు ఈ టైంలో కూడా మీరు రాజకీయాలు మాట్లాడుకుంటా, ఒక ఇసకంటాడు, ఒక ఆమెమో దూరా ఏదో మాట్లాడతారు. ఏందని నాకు అర్థం కాదు. కనీసం బాధ్యత ఉండాలి కదా. ఇప్పుడు తూతు మంత్రం ఖండితుడు పాదయాత్రలు ఉన్నాయి కావు. ఇప్పుడు ప్రజలకి సమస్యల్లో ఉన్నప్పుడు, నడుములోతు నీళ్లలో ఉన్నప్పుడు, లేదా పీకల్లోతు నీళ్లలో ఉన్నప్పుడు వచ్చి నీ చేతనైతే నీ సహాయం చేయి. చేయమన్నారండి. ఇప్పుడు అంచనా ఏమన్నారు అంటే మామూలుగా యాక్చువల్గానైతే చాలా మట్టుకి ఈ రివర్ బెడ్ సైడ్ ఉన్న ఇళ్ళు ఏవైతే ఉన్నాయో ఆ రివర్ బెడ్ సైడ్ ఉన్న ఇళ్ళు ముంపు గురైతే అండి మనకి 1వ ప్రమాద హెచ్చరిక, 2వ ప్రమాద హెచ్చరిక, 3వ ప్రమాద హెచ్చరిక అని జారీ చేస్తారు. 50 అడుగులు దాటిన తర్వాత 3వ ప్రమాద హెచ్చరిక. అది వచ్చినప్పుడు ఈ పర్మనెంట్గా ఈ కట్ట పక్కన ఇంతకు ముందు ఇళ్ళు వేపించిన వాళ్ళు కొన్ని పార్టీలు ఉంటాయి. వాళ్ళు ఎంతసేపు ఏంటంటే ఆ గుడిసెలు వేపిస్తారు, అవి ఎక్కడ వేపిస్తారో తెలియదు, నీళ్లు బారే దగ్గర మరి నిప్పులు వచ్చే దగ్గర వేపిస్తారు. వేపించిన తర్వాత తప్పుకుంటారు. వాళ్ళని ఎవరు చూడాల్సిన బాధ్యత ఉంది? ప్రభుత్వం. కాబట్టి అందుకని వాళ్ళకి పర్మనెంట్ సొల్యూషన్ అక్కడ ఉన్న ప్రజలందరూ కూడా అండి ముఖ్యమంత్రి గారు చెప్పింది, అద్భుతంగా భోజనం పెట్టారండి, మమ్మల్ని బ్రహ్మాండంగా చూసుకున్నారు, మాకు ఏ సమస్య లేదు, ఈ ఇళ్ళు మాత్రం మాకు ఇప్పించండి అన్నారు. తప్పకుండా వాటి కోసం కాలనీలు కట్టాలని, ఒక ఆదర్శవంతమైన కాలనీని రిహాబిలిటేషన్ సెంటర్ లాగా బ్రహ్మాండమైన పునరావాస మరి ఇళ్ళని నిర్మించి వాళ్ళని దాంట్లో స్కూలు లేకపోతే ఇతరత్ర అంగన్వాడీ సెంటర్లు, పిహెచ్సిలు అన్నీ కూడా కలిపి ఉండే విధంగా భద్రాచలంలో ఎత్తైన ప్రాంతంలో కట్టడం కోసం దానికి కాంటూర్ లెవెల్స్ తీయమన్నారు ముఖ్యమంత్రి గారు. టౌన్కు ఉన్న కాంటూర్ లెవెల్స్, బ్రిడ్జ్ మన గుడికి ఉన్న కాంటూర్ లెవెల్స్, గుడి చుట్టూతో ఉన్న వాతావరణం, వాటన్నిటి కూడా కాంటూర్ లెవెల్స్ తీసి మరి సైంటిఫిక్గా ఈ పర్మనెంట్ సొల్యూషన్ని తీసుకుంటామని చెప్పి తెలియజేస్తాం. మేము పోస్ట్ ఫ్లడ్లో బిజీ ఉన్నాం, మీరేమో మేము సరే అవి వారు చేసుకోమనండి, వారు ఏం చేసుకుంటారో చేసుకోమనండి, కానీ మేము పోస్ట్ ఫ్లడ్ దాంట్లో బిజీగా ఉన్నాం. సో మేము ప్రజలకు స్వాంతన కల్పించాలనే ఉద్దేశంతో మేము బిజీగా ఉన్నాం. అది ముఖ్యమంత్రి గారి మీద